హలో అందరికీ, ఎలా ఉన్నారు? ఈరోజైతే దగ్గు జలుబుకి త్వరగా రిలీఫ్ కావాలంటే ఒక టిప్ చెప్తాను. ముందుగా నీటిని బాగా వేడి చేసి ఉంచుకోవాలి. అందులోకి మీరు చూస్తున్నారు కదా, ఇది చూసే ఉంటారు, ఇది మెడికల్ షాప్లో జలుబుకి ఇవ్వమంటే ఇస్తారు. ఇందులో లిక్విడ్ ఉంది కదా, ఇదే మనకి జలుబుకి ఉపశమనం కలిగిస్తుంది. నీరు మాత్రం బాగా వేడి చేసి ఉంచుకోవాలి. మా పాప దగ్గు జలుబుతో చాలా ఇబ్బంది పడుతుంది, శ్వాస రాక. అందుకే ఆవిరి పట్టాలని ఇంకా ఇప్పుడు దానికి హోల్ పెట్టేసి మొత్తం బాగా పిండేసుకోవాలి. దాంట్లో ఉన్న లిక్విడ్ మొత్తం ఈ వేడి నీటిలో వేసేసుకోవాలి. ఈ విధంగా వేసుకున్న తర్వాత ఆవిరి బయటికి రాకుండా బెడ్షీట్తో కవర్ చేసుకొని నోటి ద్వారా ముక్కు ద్వారా శ్వాస ఏ విధంగా తీసుకుంటామో ఆ విధంగా తీసుకోవాలి. ఆ ఆవిరిని కళ్ళు అయితే మూసుకొని తీసుకోవాలి ఫ్రెండ్స్. కళ్ళలోకి ఆవిరి వెళ్తే మంటలు వేస్తాయి. మా పాప అయితే కళ్ళు తెరిచింది, అందుకే మంట అంటుంది. కళ్ళు మూసుకొని నోటి ద్వారా ముక్కు ద్వారానే బాగా తీసుకోవాలి శ్వాస, అప్పుడు బాగా రిలీఫ్ ఇస్తుంది. మా పిల్లలకైతే ఇది బాగా పనిచేస్తుంది. నేను ఎప్పుడైనా దగ్గు జలుబు వస్తే ఇదే చేస్తాను ఫ్రెండ్స్. మీరు కూడా ట్రై చేయండి, ఖచ్చితంగా రిలీఫ్ ఇస్తుంది ఫ్రెండ్స్. తప్పకుండా ట్రై చేయండి. ఈ టిప్ మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ అండ్ లైక్ చేయండి ఫ్రెండ్స్. అలాగే షేర్ కూడా చేయండి. బాయ్ ఫ్రెండ్స్, గుడ్ నైట్.